สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม กดสั่นกระดิ่งไว้ด้วยละกันเนาะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า ลุ้นกันต่อกับแนวทางหุ้นจีนของเฮามื้อนี้จ้ะพี่น้อง แนวทางมื้อสุดท้ายจ้า วันศุกร์ วันที่ 31 เดือน 7 2569 มื้อสุดท้ายของสัปดาห์กับมื้อสุดท้ายของเดือนพุ้นตั๊วนี่ 31 ละเนาะ เจอกันอีกทีวันจันทร์จ้า แนวทางออกผลลงให้ตามปกติ แนวทางบ่ออกผลก็อาจสิบ่ได้ลงให้จ้ะ สำหรับวันจันทร์ กดติดตามไว้ กดสั่นกระดิ่งไว้จ้ะ สิได้รับการแจ้งเตือนจ้ะ เวลาลงแนวทาง สำหรับแนวทางหุ้นจีนวันที่ 30 รอบเช้า 5 กับ 4 ผลจ้ะ 12222 จ้ะพี่น้องเอ๋ย พี่น้องเอ๋ย เบิ้ลบนเบิ้ลล่างกันเลยทีเดียว 12222 เนาะ นิเคอิคือกัน วันที่ 30 นี่ก็เบิ้ล 22 รอบเช้า มาคือกันเบิด มาทรงคือกันเบิด พลาดไป รอบบ่าย 8 กับ 7 ผลของรอบบ่าย 580 ล่าง 64 มี 84 74 ล่างมา 64 สำหรับบน 80 ข้าม 80 จะจับแต่ 70 มา 80 เด้อจ้ะเด้อ เจาะจงแต่โตสิข้ามนี่ล่ะ เจาะจงมาแต่โตสิข้ามนี่ล่ะ มาแต่โตข้ามนี่ล่ะ เด่น 8 หุ้น 8 ของเฮามา โอเค ตามนี้จ้ะพี่น้อง สำหรับหุ้นจีนของเฮามื้อนี้ แนวทางรอบเช้าเด่น 8 กับ 7 จับคู่เด่น 8 8228 8118 8668 8448 8558 เด่น 7 7887 7227 7117 7447 7007 มื้อนี้ก็ข้ามตัวเก่าได้ 80 รอบบ่ายเด่น 2 กับ 1 2112 2882 2772 2662 2442 สำหรับเด่น 1 จ้า 1771 1881 1661 1441 ตามด้วย 1551 เบิ่งตัวเด่นก่อนเนาะพี่น้อง เผื่อมีตัวมักตัวชอบคือกันจ้า รอบบ่าย 1661 1441 2772 2662 7117 2227 เด่น 8 จ้ะ 8668 ตามด้วย 8118 มักตัวใดชอบตัวใดก็นำไปเป็นแนวทางได้เลยจ้ะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกันจ้า เปรียบเทียบวิเคราะห์กันเบิ่งเนาะ ก่อนเนาะ ก่อนสินำไปเป็นแนวทางจ้า บ่มีตัวมักตัวชอบผ่านอย่างเดียวจ้ะพี่น้อง โชคดีกันทุกคนทุกท่านจ้า